ปัจจัยสี่ก็คือในจำนวน หนึ่งก็คือเสนาสนะ คือกุฏิ ถือว่าเสนาสนะ เสนาสนะ อันนี้เป็นปัจจัยหนึ่ง ผู้ใดมีกำลัง มีกำลังทรัพย์ มีความสามารถที่จะทำได้เป็นส่วนตัว ออกกำลังทรัพย์มาเสียสละ สร้างไว้แล้ว จารึกชื่อผู้สร้างก็ได้ บ่จารึกก็ได้ คันผู้ใดอยากจารึก คันจารึกชื่อไว้กุฏินั่นกุฏินี่ของผู้นั้นผู้นี้ก็บ่เป็นหยัง ผู้อื่นก็สิรับรู้รับทราบนำว่า โอ้ ผู้นั้นเพิ่นเป็นเจ้าภาพ ก็ส่ำนั้นแหละ ถ้าเฮาบ่จารึก เฮาก็จาไว้ในใจ ทำหยังก็เอาไว้ในใจ ผู้อื่นบ่ฮู้ก็ซ่าง ไผบ่ฮู้ เฮาก็ฮู้แก่ใจ นี่เรียกว่า การทำบุญนี่บ่มีเสียหาย ไผฮู้บ่ฮู้ก็ซ่าง บ่มีเสียหาย มีแต่ได้ ได้กำไร ปัจจัยทั้งสี่ที่เฮาสิเอาออกมาทำทานเพื่อให้เกิดเป็นบุญ บุญสำเร็จโดยการให้ทาน เพิ่นว่ามีถวายผ้า ผ้าไตรจีวร ผ้าจีวร พระเพิ่นเรียกว่าจีวร ผ้านุ่ง ผ้าห่ม ทั้งเบิด ผ้ามันก็สำหรับกันร้อน กันหนาว กันเหลือบ กันยุง คนเฮาก็ต้องใส่ บวชเป็นพระมาก็ต้องใส่ หากันอยู่ซุมื้อนี้ หามาหลายปานใดก็มาเอาปัจจัยสี่นี่มาใส่ แต่บางคนก็หลายจนว่าเหลือกินเหลือใช้เหลือเฟือ ปัจจัยนี่มันเหลือ เหลือกินเหลือใช้ ผ้านุ่งผ้าห่มก็หลาย มีแต่ผู้ใดหลายหลายหลายตู้ ซื้อมาเอามาไว้ใช้ไปแน่ ผู้เพิ่นร่ำเพิ่นรวยก็เอาไว้เก็บไว้ในตู้หั่นล่ะ แล้วก็ใช้ เห็นมาใหม่อีกก็ซื้อใหม่มาใช้อีก บ่ทันเก่าทันขาดเก็บไว้ บางคนว่ามีหลายตู้เป็น 10 10 ตู้ คันมันหลายก็บ่เป็นหยังดอก พยายามมันหลายมาเอาไปบริจาค ผู้บ่มีก็อึด บ่อึดบ่อยาก คอยถ้ารับ คันเฮามีหลาย เฮาก็ทำประโยชน์ต่อไปอีกก็ได้ ผ้านุ่งผ้าห่ม ของเก่าหลังจากเฮาใช้แล้วยังบริจาคได้อีก ได้บุญอีก มันก็เกิดประโยชน์ ผ้านุ่งผ้าห่ม แล้วก็อาหารการอยู่การกิน ผู้ใดหาได้หลายก็ได้หลาย เหลือกินเหลือใช้ ผู้บ่มีก็บ่มี อดๆ อยากๆ ก็จักสิเป็นนำหยังล่ะ เป็นนำ คันเฮาว่าก็ โอ้ บุญวาสนาของไผของมัน เกิดมาจั่งบ่คือกัน คนจนก็จน คนรวยก็รวย คันสิว่าจั่งซี้ก็ถิ่มให้บุญวาสนา คันถิ่มให้บุญวาสนานี่มันก็ง่ายโพดหวา บุญวาสนาถ้าคอยเอาโลดนี่คือสิบ่ได้ดอกนะ ถ้าแต่บุญวาสนา จั่งว่าคันเฮาฮู้จักเกี่ยวกับบุญวาสนานี่ คือการบำเพ็ญเอา นี่ส่วนหนึ่ง อาจสิมีมาแต่อดีต บุญเก่ากรรมเก่าแต่ละคนก็ได้มา อันนั้นมันเป็นของเก่า อดีตมา พาสู่ปัจจุบัน แต่เมื่อเฮาอยู่ในปัจจุบันในชั่วชีวิตของเฮานี่ เฮาอยากเฮ็ดเอาหยังก็ได้ คันเฮาสิเฮ็ดสร้างเอาวาสนา เฮาก็สร้างเอา ขยันหมั่นเพียรทำมาหากิน เฮ็ดหยังหยังนี่ มันก็อยู่กับเหตุปัจจัยในปัจจุบันของเฮานี่ วาสนาก็เกิดขึ้น บ่เหลือวิสัย แต่ว่าอัน คนหมั่นก็ย่อมหาทรัพย์ได้ ทรัพย์เป็นของมีอยู่ มีพอกิน มีพอใช้ เงินก็มีคือกัน เงินก็มีพอใช้จำนวนคนใช้ ทุกสิ่งทุกอย่างก็มี มีให้คนใช้ แต่ว่าคันคนหาบ่เป็นก็บ่ได้ หาบ่ถืกหม่องก็บ่ได้ หาอยู่หากิน หาเงินหาทองอิหยังก็คือกัน บางคนเฮ็ดแทบล้มแทบตายก็บ่ได้ ถ้าเฮ็ดบ่ถืกวิธีมันก็สิเป็นทำนองนี้ล่ะ แต่ว่าคันผู้ใดมีอยู่มีกิน มีอันจะกิน ร่ำรวยปัจจัยสี่มาก็ทำประโยชน์ต่อไปอีก อาหารการกิน เหลือจากเฮากินแล้วให้พี่ให้น้อง นอกจากทำบุญ การทำบุญ เฮาก็ถือว่า คันว่าทำบุญ เฮาก็คือมาทำอยู่ที่วัด ของที่ถวายวัด ทำบุญลงในวัด ในพระพุทธศาสนา ให้แก่พระเจ้าพระสงฆ์ เฮาก็ถือว่าทำบุญ แต่ว่าคันอย่างอื่นนอกจากนั้น แจกพี่แจกน้อง แจกสังคม อิหยังไป เพิ่นว่าบริจาค ดีบ่ มันก็ดี เป็นการเสียสละ เป็นการให้แบ่งปันออกไป เฮาก็เฮ็ดได้เบิดนั่นล่ะ แต่ว่าอันของที่เฮามีใช้ประโยชน์ได้ เหลือกินเหลือใช้ ทำบุญทำทาน แจกพี่แจกน้อง มันก็เกิดประโยชน์ อันนี้พูดถึงว่าปัจจัย ในจำนวนปัจจัยสี่นี่ จีวร บิณฑบาต พระเพิ่นว่าบิณฑบาตคืออาหาร ที่เฮากินเลี้ยงชีพ ชีวิตของเฮาอยู่ทุกมื้อนี่แหละ ชีวิตนี่มันอยู่ด้วยอาหาร คนยากคนจนบ่มีอันจะอยู่จะกิน เงินทองบ่มีสิใช้ คืออย่างคนขอทานอยู่อินเดียจั่งซี้นะ ขนาดเก็บข้าวกินข้าวตกเหี่ย คันแม่นทางเฮานี่ เห็นแต่หมาไปเลียตอง มันไปหากินเศษเดนหยังซี้นะ ก็คล้ายๆ กัน คนจน เขาบ่มีทางเลือก เขาบ่มี เขาก็จำเป็น เขาก็จำเป็นต้อง เพราะว่าชีวิตนี่ มันก็ยาก คันเฮาบ่ให้มันกิน ชีวิตสังขารของเฮา มันอยู่ด้วยอาหาร หิวมา เฮ็ดจั่งใดมันสิเอาตัวรอด มันก็ต้องเอาทุกวิถีทาง คันได้กินได้ก็ มันก็อยู่ได้ ร่างกายมันต้องการอาหาร แต่ว่าคนเฮามัน ชีวิตมันก็เลือกเกิดบ่ได้ คือว่านี่แหละ เลือกเกิดบ่ได้ มันเกิดมาด้วยบุญด้วยกรรม ทุกคน คืออย่างพวกหมู่เฮานี่ ถือว่าเฮามีบุญ ถือว่าเฮามีโชคมีลาภ เกิดมาในผืนแผ่นดินไทยจั่งซี้ เป็นชาวพุทธ คนไทยเชื้อสายพุทธ เฮาก็เป็นพุทธโดยสายเลือดนี่แหละ บรรพบุรุษเฮานับถือพุทธศาสนามา พ่อแม่ปู่ย่าตายาย พากันเฮ็ดมาจนเข้าถึงกระดูกดำก็ว่าได้ อันนี้คือสายเลือด เฮาก็มีโดยที่ว่ามันเป็นการอัตโนมัติ โดยที่เฮาที่ บางแห่งครูบาอาจารย์เพิ่นว่า บางทีคนเกิดมาในเมืองไทย พ่อแม่นับถือพุทธ ครอบครัวก็พากัน คือมันเป็นโดยอัตโนมัตินั่นนะ เรียกว่าเป็นโดยสำมะโนครัว เป็นชาวพุทธ เฮาก็ว่าเป็นชาวพุทธ คันว่าเขาถามว่าเป็นคนไทย นับถือศาสนาหยัง ก็บอกว่านับถือศาสนาพุทธ แต่ลึกๆ ไปคนนั้นว่า วิถีพุทธ ความเป็นพุทธนั่น ข้อปฏิบัติที่จะให้เป็นพุทธมามกะอิหยังซั่น อาจสิบ่เข้าใจลึกซึ้ง ก็อันนี้เขาว่าเป็นพุทธแต่ในทะเบียนทำนองนี้นะ จั่งซี้ก็มีอยู่ แต่ว่าลึกๆ เชื้อสายนี่ มันก็มีอยู่ในสายเลือด เป็นคนไทย เป็นชาวพุทธ ให้ไปเป็นอื่นก็บ่เป็นละ แต่ว่ามัน เฮาหังยังบ่ทันได้เจียระไน ยังบ่ทันได้เข้าสู่การอบรม ยังบ่ทันได้เข้าสู่การอบรมฝึกหัดปฏิบัติ ตอนนี้ล่ะ แต่ว่าคันเฮาเป็นคนไทยแล้ว คันเฮาเป็นชาวพุทธแล้ว มันก็บ่แม่นเพียงแต่แค่นี้ เฮาสิไปกล่าวปฏิญาณตน ข้าพเจ้าขอนับถือพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งสรณะ บางทีเฮาก็ว่าไปนำเพิ่น ว่าไปนำครูบาอาจารย์ มันก็เลยเป็นพิธีทำนองนี้นะ บาดนี้ นอกจากพิธีนี้แล้ว บาดวิธีปฏิบัติตัวปฏิบัติตนเป็นชาวพุทธของเฮาจั่งใด ฮู้จักปฏิบัติ หลักปฏิบัติของชาวพุทธของเฮา เพิ่นก็ให้เริ่มต้นตั้งแต่ฮู้จักสิ่งเคารพสูงสุดพระรัตนตรัย ฮู้จักกราบไหว้ กราบไหว้เพื่อบูชาคุณ เพื่อปฏิบัติตาม ข้อปฏิบัติก็คือเพิ่นให้มีสรณะเป็นที่พึ่ง บ่ให้นับถืออย่างอื่น นับถือเอาแต่พระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง พระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งนี่ เพิ่นก็สอนให้ทุกคนนั่นต้องปฏิบัติตัวเอง ให้เพิ่งตัวเอง ให้ซอยตัวเอง ให้รักษากายวาจาใจเจ้าของ อย่าให้ทำบาป เพิ่นก็ให้สมาทานศีล รักษาศีลให้มันได้นี่แหละ ทุกคนต้องมีศีลประจำ เพิ่นว่า ศีลห้านี่ เฮาเว้าซุมื้อซุมื้อ คันมีศีลห้านี่ สีเลนะ สุคะติง ยันติ มีความสุข มีโภคทรัพย์ บ่เดือดร้อนวุ่นวาย มีน้อยก็สำบาย คันคนบ่มีศีล แม่นสิมีมากยังบ่พอเด้ เดือดร้อนวุ่นวาย หาลัก หาฉ้อ หาโกง หาปล้น หาจี้ หลายเท่าใดมันก็บ่พอ เพราะว่าบ่มีศีล บ่มีความสุข ก็เป็นคนจนอยู่ ก็ยังบ่เป็นคนรวย ยังเป็นคนอึดคนอยาก นี่ บ่มีโภคทรัพย์ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย เพิ่นบอกอานิสงส์ศีล นี่เป็นทางไปสู่สุคติ ทางไปพระนิพพาน ต้องผ่านไปจากศีลนี่ บันได สิข้ามไปขั้นอื่นบ่ได้ จั่งว่าเพิ่นให้ข้อปฏิบัติสำหรับญาติโยมบำเพ็ญบุญเฮาก็คือบำเพ็ญทาน ทานหยังก็ได้ ทานของวัตถุภายนอก อามิสทาน ให้อภัยทาน ธรรมทาน อิหยังต่างๆ นี่ ให้ขันธ์ห้าเป็นทาน ให้ความโลภ ความโกรธ ความหลงเป็นทาน ให้ความตระหนี่เหนียวแน่น ให้ความบ่ยึดมั่นถือมั่นอิหยังต่างๆ นี่ คำว่าให้นี่ มันเป็นการทำลายอัตตาตัวตนของเฮา ทำลายตัวตนที่เฮาว่าสำคัญ ว่าตัว ว่าตน ว่าเรา ว่าเขา ว่ากู ว่ามึงจั่งซี้นะ ถ้ามีตัวมีตนน่ะมันก็ทุกข์ อันนี้ก็ของกู อันนั้นก็ของกู อิหยังซี้นะ นี่ล่ะเพิ่นว่าตัวกูของกู มันก็ปฏิบัติไปจั่งซี้ ทาน มันได้อานิสงส์ เมื่อผู้ใดทานเป็น บัดศีลบ่ยาก บาดรักษาศีลก็บ่ยาก ศีลบ่ยาก แต่ให้ก็ยังให้อยู่แล้ว เรื่องของศีลนี่สิบ่ฆ่ากัน สิบ่เบียดเบียนกัน สิบ่ประพฤติผิดในกามกันจั่งซี้ สิบ่พูดเท็จ แม่นเบิด เป็นเรื่องง่ายสำหรับคนใฝ่ศีลใฝ่ธรรม เพราะคนดีนี่สิรังเกียจของสกปรก คนสะอาดสิมักรังเกียจของสกปรก เป็นจั่งซั้น มันเปื้อน ของบ่ดี ของสกปรก มันเป็นเครื่องหมายของสกปรก มันบ่สะอาด เป็นของเน่า เป็นของเหม็น เปรียบคือความชั่วเกิดขึ้นครอบงำเฮาแล้ว เกิดขึ้นทางใจ ใจก็เหม็น เว้าทางมาวาจา ทางจามันก็คือกันน่ะ พูดเท็จ พูดคำหยาบ พูดส่อเสียด มันผิดเป็นแถวไปเรื่อย คันมันใจมันเป็น ทางการกระทำ ทางกายกัน มีการฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ก็เป็นไป นี่ถ้ามันเกิดขึ้นกิเลสเนี่ย จั่งเป็นชื่อของความบ่สะอาด สกปรก เหม็น หมักหมม ผู้ปฏิบัติธรรมเป็นผู้สะอาด ต้องการความสะอาด เหมือนเฮานุ่งผ้าใหม่ๆ จั่งซี้ ผ้าใหม่ๆ โอ้ย ได้เครื่องประดับประดาแฮง ย้านแต่มันเปื้อน มันสิสกปรก รักษากายวาจาใจเฮา บ่ให้มีความโลภ ความโกรธ ความหลงเข้าครอบงำ เฮาได้เครื่องประดับประดา ได้นุ่งผ้าอาภรณ์มาก็ โอ้ย รักษาไว้ ของสวยของงาม ประดับประดาตกแต่ง บ่อยากให้มันเปื้อน ชุดที่เฮาฮัก ชุดที่เฮาแต่งตัวสวยงามเข้าวัดเข้าวา เอาบุญเอาศีล อันนี้เปรียบเทียบก็คือกันจั่งซั้น คันมันสกปรก มันก็เป็นมลทิน แต่ว่าทาน ศีล ภาวนา ทานมีแล้ว ศีลก็ง่าย คันผู้รักษาศีลแล้ว ภาวนาก็ง่าย ภาวนาง่าย คันสิไปเอาภาวนาโลด ศีลบ่มี ทานบ่มีนี่ บ่ได้เด้ พุทโธก็พุทโธ ก็ว่าไปซื่อมัน บริกรรมก็ว่าบริกรรมไป ภาวนาบ่มีศีล ภาวนาบ่มีทาน มันก็บ่ฮู้เรื่องคือเก่า มันก็บ่เป็น เพราะว่าเฮาบ่ไปตามขั้นตอนมันนะ พุทโธมันก็บ่ฮู้จัก เดินจงกรมอยู่เบิดมื้อ นั่งสมาธิอยู่เบิดมื้อ แต่ว่ามันมุ่งไปอย่างอื่น แต่ว่ามันบ่ได้เพื่อสิกำจัดกิเลส บ่ได้เพื่อสิละความโลภ ความโกรธ ความหลง มันเฮ็ดไปเพื่ออิหยังต่างๆ ภาวนามันบ่ได้เพื่อสิกำจัดตัวเอง แต่มันสิไปมุ่งอย่างอื่น อาจสิมุ่งเอกลาภ อาจสิมุ่งอภินิหาร อาจสิมุ่งหยังไปทางอื่น มันบ่แม่นทางมรรคผลนิพพานนะ ภาวนามันก็บ่เป็นติล่ะ มรรคมันก็บ่มักมาทางมรรค มรรคมีองค์แปด มันคนละมรรค มันก็ คันแม่นทางสายนี่เพิ่นว่า ถ้าเป็นทางสายตรง เพิ่นว่ามัชฌิมาปฏิปทา มรรคมีองค์แปด เพิ่นว่าสัมมาทิฏฐิ ถ้าเป็นทางสายผิด มันเป็นมิจฉา มิจฉาแปลว่าผิด ผิดตลอด มิจฉาทิฏฐิกับสัมมาทิฏฐิแยกทางกันสองทาง จั่งว่าไอ้ทาน ศีล ภาวนาอยู่นี่เป็นบ่อนทำบุญของญาติของโยม เฮ็ดเอาเท่าใดก็บ่เบิดบาด เฮ็ดเอาเบิด เฮ็ดตลอด แล้วเฮาก็เป็นนักฉวยโอกาส ฉวยโอกาสเรื่อยๆ ในช่วงชีวิตของเฮาที่ระหว่างเกิดไปหาตายนี่ เพิ่นให้โอกาสมาทำคุณงามความดี ให้โอกาส ทุกคนมีสิทธิ์เท่าเทียมกัน มีสิทธิ์ที่จะสร้างคุณงามความดี ไผผู้ใดไปอ้างว่าข้อยบ่ทันมีเวลา ข้อยยาก เจ้าก็อ้างไป เจ้าสิหาเหตุผลแนวใดก็ซ่าง ยาก มันยากทุกคน แล้วแต่ผู้ใดสิหาอุบายให้เจ้าของ หาเวลาให้เจ้าของ หาโอกาส ฉวยโอกาสเวลา ยาก มันก็ยาก คันสิว่าอ้างว่ายาก มันก็ยาก แต่ว่าเฮาบ่ได้ คายากอยู่หั่นตลอด สมมุติมันยากตลอดปี สิเฮ็ดจั่งใดบาด บ่ได้ ยากตลอดจนฮอดมื้อตาย สิเฮ็ดจั่งใดก็ได้บ่ได้ บัดตายเฮาสิได้หยังล่ะบาด บ่ได้หยังจ้อย นี่คือบ่ได้หยัง คันเฮาอ้าง เป็นนักฉวยโอกาส ฉวยโอกาสเอา ช่วงนี้ช่วงที่ใกล้สิเข้าพรรษา ใกล้สิเข้าพรรษาแล้ว ยังอีกอาทิตย์สองอาทิตย์ การเข้าพรรษาเข้าอยู่ พระเจ้าพระสงฆ์เพิ่นอธิษฐานพรรษา เพิ่นก็อยู่ภายในวัด บ่ออกไปท่องเที่ยว ไปธุดงค์ไปทางอื่น อยู่ภายใน 3 เดือน อยู่ในเขตวัด เพิ่นว่าจำพรรษาในช่วงฤดูฝน นี่ มานี่ก็ เมื่อจำพรรษา มันก็เป็นโอกาสที่ได้อยู่วัด บ่ได้ห่วงในการเดินทาง บ่ได้ห่วงนั่นห่วงนี้หยัง ตั้งใจอยู่ อากาศฤดูหนาวก็อากาศที่ดี พอดี เย็นสบาย อยู่วัดศึกษาเล่าเรียน ข้อวัตรปฏิบัติ พระเพิ่นร่วมกันอยู่วัด เพิ่นก็ทำกิจวัตร เดินจงกรม นั่งสมาธิ ทำวัตรสวดมนต์ อันนี้คือเฮาเข้าใจจั่งซี้ ธรรมดา คำว่าเข้าพรรษา 3 เดือน สำหรับญาติโยมก็แสวงบุญ ญาติโยมก็สิเข้าพรรษา โอ้ ปีนี้สิจำพรรษาวัดใดน้อ 3 เดือน บวชนุ่งขาวจั่งซี้ ถือศีลแปดก็ได้ เข้าวัดใดวัดหนึ่ง หรือนุ่งขาว อธิษฐานศีลแปด รักษาเอาศีลแปด 3 เดือน จั่งซี้ก็คือ เฮาก็ทำบุญในช่วงเข้าพรรษา คือเข้าข้อวัตรปฏิบัตินะ ข้อวัตรปฏิบัตินี่เป็นวัตร คันผู้ใดมีข้อวัตร มีข้อปฏิบัติ แปลว่าผู้นั้นมีวัตรนะ คันผู้ใดบ่มีข้อปฏิบัติหยังเลย อยู่ซื่อๆ ผู้นั้นบ่มีวัตร บ่มีวัตรอยู่ในตัว วัตรกายก็คือที่อยู่ที่อาศัยจั่งซี้ล่ะ คันมาวัดดงตาปู่จั่งซี้ก็นี่ล่ะวัตร วัตรกาย วัตรวาจา วัตรใจ วัตรภายใน คือข้อปฏิบัติ ถ้าเฮามีไว้ในใจเฮาก็แปลว่าเฮามีวัตร มีศาสนาประจำ เคลื่อนที่ไปมาไสมาไสก็อยู่นำวัตร บ่แตกวัตร อยู่ในวัตร อยู่ในขอบเขต เฮาสิตั้งใจจั่งซี้ ในพรรษานี่ สร้างคุณงามความดี เข้าวัด เข้าสู่ศีลสู่ธรรม เข้าสู่คุณงามความดี เฮาก็ถือว่าได้กำไรชีวิตของเฮาไป ปีนี้ได้ ปีต่อไปอีก คันเฮามีอายุมั่นขวัญยืน เฮาก็เข้าวัดอีก คันเข้าได้ 2 พรรษา เข้าได้ 3 พรรษา 4 พรรษา คันพระเพิ่นบวช เพิ่นก็นับเอาพรรษาได้ 2 3 4 5 10 พรรษา 20 พรรษา เพิ่นนับ เป็นจั่งซั้น คันบ่แม่นยามพรรษา ก็บ่ได้จำพรรษา แต่ว่าความหมายก็คือ ปีหนึ่งนั่นล่ะพรรษา พรรษาปีหนึ่งมันมี 3 เดือน มีพรรษาหนึ่งซี้นะ ทีนี้ก็พวกญาติโยม คันเฮาได้ปฏิบัติเป็นกิจวัตรประจำของเฮา แต่ละปีเข้าวัด เฮาก็ได้พรรษาเด้ โอ้ย ข้อยจำพรรษามานี่ เข้าวัดมานี่ได้ 7 พรรษา 8 พรรษาแล้วเด้ ก็สินับได้จั่งซี้นะ อันนี้คือได้ ส่วนข้อวัตรปฏิบัติ เฮาได้บำเพ็ญคุณงามความดี สิ่งที่เฮาสิได้ เรื่องบุญกุศลคุณงามความดีจั่งซี้ล่ะ บุญบารมีที่เฮาว่านี่ ก็คือเฮ็ดเอา บำเพ็ญเอาให้เกิดขึ้น ก็จั่งได้ ได้นี่เป็นของไผของมัน แบ่งกันก็บ่ได้บาดนี้ แบ่งให้ผู้อื่นบ่ได้ คือเงินคือทองได้บาดนี้ มีเงินเฮาก็เอาให้ผู้นั้น เอาให้ผู้นี้ก็ได้อยู่ บุญนี่เป็นของไผของมัน บาดนี้ เป็นของไผ ผู้เฮ็ด ผู้ใดเฮ็ด ผู้นั้นก็ได้ คือกันกับกินข้าวนั่นล่ะ เพิ่นว่า ผู้ใดกินก็อิ่มท้องผู้นั้นน่ะ มันอิ่มแทนกันบ่ได้ ทำนองนี้นะ แต่ว่าสิ่งที่เฮาสิบำเพ็ญคุณงามความดีสำหรับญาติโยม ทำบุญคือทำลงในพระพุทธศาสนา คือหว่านพืช หว่านพืชก็หว่านลงในเนื้อนาของเฮานั่นล่ะ หว่านข้าว หว่านกล้า นั่นแหละ ก็เฮ็ดลง เฮ็ดนาเฮาก็เฮ็ดลงขี้ดินนั่นล่ะ มันมีน้ำมีปุ๋ย ข้าวมันก็เกิดออกมา ต้นไม้หมากไม้ มันก็ผลิตดอกออกผลมาให้เฮาได้กิน ทำบุญลงในพระพุทธศาสนาด้วยการให้ทาน รักษาศีล บำเพ็ญภาวนา เฮาเฮ็ดอยู่นี่ล่ะ คือกันกับหว่านพืช เฮาก็ได้บุญได้กุศล บุญคือหยัง ก็คือความสุข ปราศจากเวรภัย การทำบุญเป็นการผ่อนส่งเรื่อยๆ เป็นการ คือกันเฮาเป็นหนี้ เป็นหนี้แล้วก็ผ่อนส่งไปนำ ผ่อนส่งไปจนเบิดงวดจั่งซี้นะ เป็นหยังจั่งว่าผ่อนส่ง การกระทำบาปของเฮาอาจสิทำมาตั้งแต่อดีตมาจนถึงปัจจุบันนับบ่ถ้วน แต่ละคนเฮา ถือว่าเฮาคันได้ทำกรรมอันใดมา เฮาก็ยังเป็นหนี้กรรมอยู่นะ เจ้ากรรมนายเวรเขาก็ทวง ตามทวงหนี้ของเฮา ตามทวงหนี้ เฮาเป็นลูกหนี้ ละชั่วทำคุณงามความดีนี่ เฮาบ่ทำกรรม บ่ทำกรรมต่อ แล้วก็พยายามใช้หนี้ ทำคุณงามความดี บุญกุศลได้หลาย จนความชั่วลืมทำไปเรื่อยพุ้นน่ะ ลืมทำ อยากฮ้ายก็บ่ฮ้าย อยากโกรธก็บ่โกรธ อยากเป็นหยังก็บ่เป็น บ่เฮ็ด ใจมันเซาแล้ว มันโดดเข้าถึงศีลถึงธรรม ความสงบเย็นอกเย็นใจสบาย มันไปสู่หนทางนี้ เป็นจั่งซั้น เฮาก็สบายเป็นคนปลอดหนี้ ม่วนบ่ ปลอดหนี้ เป็นคนสบาย ก็ได้บุญกุศลเป็นกำไร นี่เฮาทำจั่งซี้ ต่อยอดพืช พิ่มพูนกุศลคุณงามความดี เฮาสิเฮ็ดได้แต่ในชาตินี้ จั่งว่าโอกาสที่เฮามีชีวิตอยู่นี่เท่านั้นเฮาทำได้ หลังจากตายไป ตายไปแล้ว คันเพิ่นว่ามีภพใหม่ชาติใหม่มาอีก ก็คงสิไปจากปัจจุบันที่เฮาทำนี่แหละ ถ้าเฮาบุญมาก เฮาก็สิ คันเกิดมาเป็นมนุษย์ก็สิเป็นคน เป็นมนุษย์ก็สิเกิดมาเป็นผู้ฮู้ผู้ดี แบบมีร่ำรวยทรัพย์สมบัติ สิ่งที่ดีๆ เฮาเกิดมาเฮาก็สิได้พบแต่สิ่งที่ดีๆ ถ้าหากว่าบุญเฮาบ่มี บุญเฮาบ่หลาย ทางไปเพิ่นก็ว่าไปทุคติจั่งซี้ ทุคติมันไปเป็นเปรต เป็นอสุรกาย เป็นไปตกนรก ไปทางสัตว์เดรัจฉานไปจั่งซี้นะ ก็บ่ได้เกิดมาเป็นมนุษย์ นี่คันมันต่ำลงไปกว่ามนุษย์เฮา ถ้าบุญมา มีบุญมีพอได้เกิดมาเป็นมนุษย์ แต่ว่าก็เกิดมานำเขาแต่ขี้โรคขี้ภัยจั่งซี้นะ เจ็บปวดออดๆ แอดๆ เกิดมาอายุก็สั้น บ่อายุยืนคือเพิ่นหยังอยู่ มันก็บ่สมบูรณ์บริบูรณ์ เป็นคนพิกลพิการ เสียจริต ผิดมนุษย์ ก็แล้วแต่สิเป็นได้ หูหนวกตาบอด แขนด้วนขาด้วน ก็แล้วแต่ ก็คือบ่สมประกอบ เป็นจั่งซั้น คันบุญบ่หลาย ก็แล้วแต่บุญที่เฮาทำไว้เป็นทุน ถ้าทุนเฮาหลาย เฮาก็ไปค้า คันมีทุนน่ะนะ เฮาสิไปลงทุนสร้างโรงงาน เฮาสิไปลงทุนสร้างบ้านใหม่หยังก็ มันก็ดีนะ คันเฮามีทุนนะ นี่ คันคนบ่มีทุนเด้บาดนี้ สิเอาหยังไปทุนบาดนี้ ไปสร้างบ้านใหม่ ไปซื้อที่ดิน ไปซื้อสวน มันก็บ่ได้ เพราะว่าบ่มีทุน จั่งว่าบุญนี่เป็นทุน เป็นกำไรของเฮาทั้งชีวิตนี่ เฮาก็อาศัยบุญเป็นอยู่สะดวกสบาย ต่อไป หลังจากชีวิตของเฮาจากโลกนี้ไป เวียนว่ายตายเกิดต่อไปอีกในวัฏสงสารนี่ มันก็สิเกิดมาในภพชาติที่ดี ทำนองนี้นะ หนีบ่พ้นดอก จั่งว่าเฮาอยู่ด้วยบุญ เอาบุญเป็นตัวตั้ง ญาติโยมทั้งหลาย คิดให้เป็นบุญ เว้าแต่ละความให้เป็นบุญ ทำทุกอย่างให้เป็นบุญ ให้มันดี ใจดี เว้าวาจาก็ดี การกระทำทางกายก็บ่ผิด ให้มันดี ใจดี วาจาดี กายดี ใจก็ให้นึกคิดขึ้นมายามใด ให้มีแต่ความเมตตากรุณา ความผูกโกรธอาฆาตพยาบาทบ่มีในใจ นี่เป็นจั่งซั้น พวก ถ้าหากว่ามันมีเด้ มันมี มันก็อยู่นำบ่ได้ เฮายึดเอาพระธรรมเป็นสรณะ เอาคุณพระพุทธพระธรรมพระสงฆ์ไว้ก่อน เอาบุญไว้ก่อน คันบุญมาก่อนเนี่ย มาตั้งอยู่ก่อนเนี่ย บาปมันก็เข้ามาบ่ได้ คันพระอยู่ก่อนเนี่ย พวกยักษ์ พวกเปรต พวกผี พวกอิหยัง มันก็เข้ามาบ่ได้ ทำนองนี้ บ้านของเฮาเด้ บ้านของเฮานี่ เฮาอยู่นี่ เฮาเป็นเจ้าของ เฮาสิให้ผู้อื่นมาเป็นเจ้าของได้จั่งใด สิทธิของเฮา บ้านหลังนี้เป็นบ้านของเฮา ถูกต้องตามกฎหมาย สิให้ผู้อื่นมาทวงเอา สิให้ผู้อื่นมาอยู่ ทรัพย์สมบัติของเฮา มันสิเป็นไปได้จั่งใดจั่งซี้นะ อันนี้คือเฮาเป็นเจ้าของ เจ้าของบ้าน เจ้าของใจโตเฮาเอง เฮาบ่ต้องไปรับใช้ผู้ใด บ่ต้องไปเป็นขี้ข้า บ่ให้ผู้ใดมาบังคับ เฮาก็เป็นโตของโต เป็นโตของเฮาเอง ทำนองนี้นะ นี่คือรักษาเจ้าของ รักษาตัวเฮา กุ้มเพิ่นก็ว่า ธัมโม หะเว รักขติ ธัมมจาริง นะ ธรรมแหละย่อมรักษาผู้ประพฤติธรรม ธัมโม สุจิณโณ สุขมาวหาติ ธรรมที่ประพฤติดีแล้ว ย่อมนำสุขมาให้ มันก็เป็นสิ่งที่ดีๆ สามารถสิเฮ็ดได้ จั่งว่าให้ทาน รักษาศีล เจริญเมตตาภาวนา บ่อบุญล่ะ ญาติโยมเฮาทั้งหลาย ปัจจัยทั้งสี่อย่างที่ว่านี่ ก็บ่แม่นว่าเฮาสิตั้งหน้าตั้งตาสิเอามาทาน ตั้งหน้าตั้งตามีเงินมีทอง บางเทื่อคนบ่มีปัจจัยสี่ ผ้าบ่มี อาหารการอยู่กินก็บ่มี บ่หลากหลายคือเพิ่นจั่งซี้นะ พอสิได้มาสร้างเสนาสนะ พอสิได้มาบริจาค เฮาบ่ต้องมีเงินหมื่นเงินแสนเงินล้านอิหยังปานนั้นก็ได้ เอากายของเฮา เอาวาจา เอาจิตใจของเฮานี่ เอาชีวิตของเฮานี่มาปฏิบัติ มาปฏิบัติเอาโลดก็ได้ มาปฏิบัติคือมารักษาเอาศีลห้านี่ คือมาปฏิบัติเอาศีลแปด มันก็ได้แล้วเด้ โอ้ย ข้อยบ่มีทาน ก็สิคิดไปอีก ข้อยบ่มีเงินคือเพิ่น พอสิได้ทำบุญ คันเฮาคิด คันคิดจั่งซั้นก็ส่ำว่า ผู้ใดมีเงินหลายก็มาทานเอาบุญได้หลายติ มันก็บ่ได้หมายความว่าบุญเกิด มันก็แม่นอยู่ บุญเกิดจากการให้ทาน มันก็บ่ได้มาก บ่ได้ว่าทาน ผู้มีเงินหลาย ทานได้หลาย เพิ่นว่าทานสิเกิดผลานิสงส์ สิเกิดเป็นบุญเป็นกุศล ก็คือทานอย่างเจตนาบริสุทธิ์นะ นี่ น้อยก็บริสุทธิ์ มันก็ได้เป็นบุญเป็นกุศล ผู้มี บ่มีหยังเลย เฮาก็ปฏิบัติโตของเฮานี่ให้ทาน ก็ยังได้ ทานความชั่วออกจากจิตใจของเฮานี่ ทานความบ่ดีออก แฮ่งได้ แต่ว่าผู้บางคนนี่มีเงินหลาย มีหยังหลาย ทานหลายอยู่ แต่ว่าทิฏฐิมานะเจ้าของบ่ละ บ่ละหมายความว่าไง เห็นแก่ตัว เป็นคนเย่อหยิ่ง เป็นคนเอารัดเอาเปรียบ หยังมันหามีอยู่ สำคัญตัว สำคัญมั่นหมายว่าเก่งกว่าเขา เลิศกว่าเขา หยังกว่าเขา ว่าเป็นใหญ่กว่าเขาหยังซี้ เพิ่นว่าทิฏฐิมานะจั่งซี้ ตัวตนมันแฮ่งอัตตา มันแฮ่งใหญ่ นี่มันเป็นจั่งซั้นนะ จะว่าเฮาสิทาน คันเฮาบ่มีหยัง เป็นคนอ่อน เป็นคนยอม เป็นคนบ่มีพิษบ่มีภัยหยังจั่งซี้ ทานบ่แนวนี้ ทานคือกัน ทานบ่เห็นแก่ตัว ทานจนเบิดตัว บ่มีตัวกูของกูก็ได้คือกัน นี่มันก็ได้บุญคือกัน บ่แม่นว่าสิหอบเงินมาทาน สมมุติว่าคันผู้บ่มี นี่ ให้ทาน รักษาศีล บำเพ็ญภาวนา ฟังเทศน์ฟังธรรม ฟังธรรมะเพื่อให้เกิดปัญญา ฟังเพื่อให้หายโง่ มันอยู่บ่อนนี้นะ ความมืดกับความสว่างนี่ ความมืด คือเมื่อหัวค่ำนี่นะ ไฟบ่มาว่าซั่น มืด มันก็มืด ความมืดนี่มัน อันนี้มันมืดทางนอก มืดแล้วก็บ่เห็นหงสิเดินทาง ทางไปทางมา คือตาเฮาบ่เห็น มันก็คือจั่งซั้นแหละ ถ้าตามไฟขึ้นมา จุดไฟขึ้น ไฟฟ้ามา โอ้ย สว่างโลด ดีปานหยังบาดนี้ ตาเฮาก็เห็นจั่งซี้นะ นี่คือความสว่างทางนอก คนมืดในบ้าน มืดด้วยอวิชชา การวิชชานี่บ่ฮู้จักละ บาปบุญคุณโทษ คุณพ่อคุณแม่ คุณ บ่ฮู้จักหยังเลย ความย้านบาปย้านกรรม ความเกรงกลัวตัวบาปต่อกรรมหยัง หิริความละอาย มันก็บ่มีในใจ สิ้นดี อกตัญญู เพิ่นว่าคนอกตัญญู บ่ฮู้จักบาปบุญคุณโทษ บ่ฮู้จักบุญคุณ ผู้มีพระคุณหยังนี่ นี่ก็คือมันบอดใจ มันมืด ปัญญาบ่ทันเกิด โอนคนอันธพาลก็จัดไว้ในพวกนี้นะ ทีนี้คันจิตใจมันสว่างไสว คันจิตใจสว่างไสว เพิ่นก็ว่ามันสว่างใจ ใจสว่าง มันคิด มันก็คิดไปในทางที่ชอบ ประกอบไปด้วยธรรม ฮู้จักผิดจักถูก จักบาปจักบุญ จักคุณจักโทษหยังซี้นะ ปัญญา ปัญญาเป็นแสงสว่าง แสงสว่างของปัญญาคือ แสงสว่างของใจก็คือปัญญา เพิ่นว่านัตถิปัญญาสมาอาภา ทีนี้ก็คันใจมันสว่าง มันก็คือปัญญานั่นแหละ เพิ่นว่าให้ฟังธรรมะเพื่อหายโง่ ฟังธรรมะแก้โง่ กินข้าวแก้หิว เป็นหยังจั่งกินข้าว กินทุกมื้อ คันกินแล้วก็อิ่ม มันก็แก้หิว บรรเทาความทุกข์ทางกายของเฮา อาหารใจของเฮาก็คือกินธรรมะ กินแล้วกินอีก กินมื้อละสองเทื่อสามเทื่อ ตอนเช้าก็เดินจงกรม ตอนเย็นก็เดินจงกรม ภาวนาก่อนนอนหยังซี้นะ ทำทุกมื้อ ไหว้พระทำวัตร มื้อละสามเทื่อก็ได้ มื้อละห้าเทื่อก็ได้ สวดมนต์ภาวนาหมู่นี้ นึกขึ้นมาเมื่อใด อิติปิโสภะคะวา ว่าอยู่จั่งซั้น ให้เฮาท่องคาถา เป็นคำบริกรรม สิเอาพุทโธก็ได้ อะระหังสัมมาก็ได้ อิติปิโสก็ว่า บ่ต้องไปร้องรำทำเพลงอย่างอื่น เอาอันนี้เป็นบทเพลงไปเลย ธรรมะ โอ้ย ม่วนสนุกสนานมาร้องรำทำเพลง ไปแนวอื่นมันสิไป คันรำมันก็สิไปแนวอื่น ก่อนรำเขามันก็พาไป ร้องเพลงมันก็ไปแนวอื่น ก่อนเพลงเขาสิพาไป มันก็ไปทั้งกินทั้งกามทั้งเกียด ไปสนุกสนาน ไปม่วน ทำให้จิตใจลอยไป อันนั้นก็เป็นอีกแบบหนึ่ง แต่ว่าคันธรรมะนี่ว่านี่ มันกล่อมใจของเฮา ถ้าเป็นเสียงธรรมะ กล่อมใจของเฮาให้สงบเยือกเย็น บ่มีพิษ บ่มีโทษ บ่มีภัย เป็นไปเพื่อความสงบ ให้มีทุกลมหายใจของเฮาเข้าออก บ่ได้หยัง พุทโธ พุทโธคำเดียวนี่ครบ รวมอยู่นี่เบิด เพิ่นว่า คันบ่ได้หยัง เอาแต่พุทโธก็ได้ จะผู้บ่ได้นะ คันแนวใดเฮาสิว่าไป อิติปิโสภะคะวา ว่า สวดไป ใจของเฮาก็สิอยู่ในมนต์นี่ บาดนี้ มนต์นี่มันกันผีได้เบิด บาดนี้ ถ้าผู้ใดสวดอยู่นี่ กันผี กันปอบ กันยักษ์ กันเปรต กัน โอ้ย กันได้เบิดซุแนว คาถาศักดิ์สิทธิ์ที่สุด ขลังที่สุด ก็คือบริกรรมพุทธคุณ ธรรมคุณ สังฆคุณ นี่แหละคือ คันเฮาบริกรรมได้ คันเฮาว่าจนขึ้นใจมนต์ ให้มีอยู่ในใจของเฮา มันสิกำจัดได้ทุกสิ่งทุกอย่าง พลังใจของคนเฮา อำนาจศรัทธา ถ้าเฮาว่าสิ่งใดสิ่งหนึ่ง ขึ้นใจกำหนด มีศรัทธาเชื่อมั่นแนวใดนี่ มันเป็นพลังใจ เป็นพลังใจให้เฮา จิตใจเฮานี่เชื่อมั่นลงไปหนักแน่น บ่หวั่นไหว ถ้าผู้ปฏิบัติธรรมแล้วบ่หวั่นไหว ฝนสิตก แดดสิออก มันสิเป็นหยังอิหยังก็ซ่าง ในที่สุดเด้อ คือจิตใจบ่เงี่ยง บ่หงอย บ่หวั่น บ่ไหว เพิ่นว่าซั่น นี่คือเฮาสิได้ที่พึ่งทางใจของเฮาสูงสุด ได้ที่พึ่งทางใจสูงสุด จั่งว่าหลายพิธี หลายขั้น หลายตอน วิธีเฮาสิเอาธรรมะ วิธีเฮาสิเข้าถึงธรรมะ สำหรับครูบาอาจารย์ พระเจ้าพระสงฆ์ เพิ่นก็เฮ็ด เพิ่นก็ปฏิบัติตามหน้าที่ของเพิ่น ได้น้อยได้มาก ก็อยู่กับการปฏิบัติ สำหรับญาติโยม ญาติโยมก็เฮ็ดสำหรับญาติโยม ญาติโยมอยู่บ้านทำมาหากิน ซื้อขาย ค้าขาย แลกเปลี่ยนหยังก็ซ่าง ของญาติของโยมก็ปฏิบัติได้ส่ำญาติโยม ผู้ใดปฏิบัติได้ ก็ถือว่าก็ได้ส่ำกันนะ แต่ว่าเรื่องภาระมันก็ต่างกัน ความรับผิดชอบมันก็ต่างกัน บริษัทสี่นี่เพิ่นว่า ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ภิกษุนี่เป็นประเภทนักบวชภายใน บริษัทภายในเป็นนักบวชถือศีลหลายกว่าหมู่ 227 นอกปาฏิโมกข์อีกนับบ่ถ้วน ศีลนี่คือข้อห้ามข้อปราม เฮ็ดแนวนั้นก็ผิด เฮ็ดแนวนี้ก็ผิด ห้ามไปเบิด พระนี่หลุด เฮ็ดเอาเองบ่ได้ อาศัยผู้อื่น เลี้ยงชีพด้วยผู้อื่นเขาให้เขาถวายเป็นการตอบแทน พระนี่เฮ็ดเองบ่ได้ ซื้อขายแลกเปลี่ยนบ่ได้ แต่เพิ่นถือศีลหลาย เมื่อเพิ่นถือศีลหลายนี่ก็ได้คล้ายๆ กับว่าเพิ่นเสียสละเบิดทุกสิ่งทุกอย่าง เสียสละเบิดทุก บ่มีหยัง มีแต่โตเท่านี้ อันนี้เป็นคุณธรรม เป็นคุณธรรม คนเฮาคันบ่มีหยังนี่ คันบ่มีหยังเลย คันบ่เอาหยังเลย เขาสิยกย่อง คันคนเอาบ้านเอาเมือง กินหมู่กินพวกกินฝูง คนสิกอบสิโกย อันนั้น บ่แม่นคนเก่ง ว่าซั่นซะ คนเสียสละนี่คือเขาถือว่าเป็นคนเก่ง สละ พระพุทธเจ้าเพิ่นสละเป็นตัวอย่างเบิด ขนาดเพิ่นรวยขนาดใด เป็นพระเจ้าแผ่นดิน เมื่อเพิ่นออกบวชอยู่กลางดิน กินกลางทราย เพิ่นเสียสละทั้งโลกิยะทรัพย์ ความสุขภายนอก ความสุขอยู่ในโลก ทรัพย์อยู่ในโลก เพิ่นบ่ต้องการ เพิ่นบ่เอา เพิ่นมาหาแสวงหาไอ้โลกุตตรทรัพย์ โดยที่ว่าบ่ต้องมีเงินมีทอง บ่ต้องมีหยังเลย เพิ่นใช้ชีวิตอยู่แบบต่ำๆ อยู่ตามต้นไม้ อยู่ตามป่า อิหยังจั่งซี้นะ แต่ว่าเพิ่นสูงด้วยคุณธรรม สูงด้วยคุณธรรม ก็เลยเป็นที่พึ่งของญาติของโยม ได้เป็นพระพุทธเจ้าเมื่อเพิ่นได้ตรัสรู้ เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย เป็นศาสดาของเทวดาและมนุษย์ทั้งหลาย นี่บ่เป็นคนธรรมดา คันเสียงไมค์หอนนี่แสดงว่าเบิดเวลา แสดงว่าเบิดเวลา ใกล้แม่น เบิ่งเวลาก็แม่นอีหลี ชั่วโมงหนึ่ง ก็เป็นอันว่าค่ำคืนนี้เนาะ มาฉลองยามฝนตก ฉลองกุฏิ งานถวายกุฏิเจ้าภาพเพิ่น ฝนก็ตกดีหลาย วัดดงตาปู บ่ว่ายามกฐิน บ่ว่ายามสังฆทาน ฝนก็ตก น้ำก็ท่วม ไฟก็ดับ หลายๆ อย่าง แต่อันซ้อนแต่ว่าศาลาเพิ่น ศาลาหลังใหญ่ ศาลาหลังงาม ศาลาหลังนี้คือสิบ่ท่วมดอก ม้วนกุฏิ ม้วนนั่นเพิ่น มันเป็นอยู่ที่พื้นที่เก่าที่บ่ทันได้ถม ก็น้ำท่วม ก็ยากอยู่คือกัน วัดน้ำท่วม วัดน้ำท่วม ถ้าฝนตกมาน้ำท่วม ขนของกัน โอ้ อันนี้เฮ็ดจั่งใด เพราะว่าเพิ่นมาได้ที่เนี่ยนี่ ที่สถานที่นี่ก็คือเป็นที่ว่างเปล่า เป็นที่ดอนปู่ตา ถ้าบ่เอาจั่งซี้ มันก็บ่มีที่ หาที่บ่ได้ก็ต้องเอาที่สาธารณะนี่มาสร้างเป็นวัดขึ้นมา ของนี่มันก็บ่แม่นว่าเฮาสิเลือกได้ตามประสงค์ มันก็ได้ตามที่เกิด ตามที่มีนั่นล่ะ พวกญาติโยมเฮาทั้งหลาย มื้อนี้พากันมา ก็ชาวบ้านแหน่ก็มานำครูบาอาจารย์หลายวัด เพิ่นนิมนต์มาคือจั่ง 20 30 วัด แต่ว่าช่วงกลางคืนนี่ฟังเทศน์ฟังธรรมเนาะ แล้วก็มื้ออื่นเช้าเพิ่นถวายกุฏิ ส่วนหนึ่งครูบาอาจารย์เพิ่นคือสิบ่ได้อยู่ หลวงพ่อก็สิบ่ได้อยู่ฮอดมื้ออื่นเช้านั่นหรอก เพราะว่าจั่งใดก็บ่ได้อยู่ มื้ออื่นก็ต้องไปประชุมภาค 10 ผู้ใดเป็นเจ้าอาวาส แม่นมื้ออื่นบ่ได้อยู่นำ บ่ได้ร่วมรับอนุโมทนา เพิ่นถวายกุฏิ เฮาก็ถือว่าช่วงกลางคืนนี่ก็มาฉลองให้ คันเพิ่นถวายมื้ออื่นเช้า ส่วนครูบาอาจารย์ที่ยังเหลืออยู่ก็สิมีหลายดอก เพิ่นบ่ได้ไป ส่วนที่เป็นเจ้าอาวาส คือไปประชุมพระสังฆาธิการภาค 10 ก็ต้องไปมื้ออื่น จั่งซั้น สำหรับญาติโยมของญาติโยมเฮา ถ้าผู้เสียสละได้ฮอดมื้ออื่นเช้า โมทนานำเพิ่นแล้วจั่งกลับบ้าน ถ้าผู้ใดอยากกลับกลางคืน ช่วงนี้ก็เป็นหน้านา ดำไฮ่ดำนา ดำนาเขาก็ง่ายอยู่ดอกซุมื้อนี้ ดำนาก็บ่ได้ดำซ้ำ ตกเอา ตกกล้าหว่าน นาหว่านเขาว่านะ อันใดมันก็ทันสมัยเนาะซุมื้อนี้ เฮ็ดนาหว่านบ่ยาก แต่ก่อนเฮา โอ้ย นา ว่ากันไถนา ดำนา แต่ก่อนนี่ นาผู้ละ 50 60 ไร่ เฮ็ดอยู่ว่าซั่น เบิดปี บัดยามได้ข้าวมาก็บ่เท่าใด เพราะว่ามันปุ๋ยก็บ่ดี ซุมื้อนี้เขาพัฒนาเฮ็ดนางามๆ ซะแล้ว เอาปุ๋ย นาโนใส่ เอาปุ๋ยน้ำ บ่หยัง โอ้ย งาม บ่หาแต่ใส่นาหลายดอกซุมื้อนี้ ข้าวก็งามจั่งซี้นะ มันก็ อันนี้คือโลกวิทยาศาสตร์ ทุกสิ่งทุกอย่างเขาก็พัฒนาปรับปรุงกันไป แต่ก่อนทางอำเภอพิบูลนี่ นาบ่งามพากันถิ่มหนีเบิด แต่สมัยก่อนบ่มีปุ๋ยเลย สมัยก่อนบ่มีปุ๋ยเลย ปะนาเป็นนาเหื่อไว้ บาดทีนี้หลังจากหั้นมา เขาเฮ็ดปุ๋ยวิทยาศาสตร์นี่นะ ปุ๋ยก็ว่าดีกัน มาปลูกโม่ยามแล้ง มาเฮ็ดนาโลดงามขึ้นมาคือเก่า แต่มาฮอดซุมื้อนี่ ปุ๋ยนั่นก็สิบ่ดี ทำให้ดินเสีย เฮ็ดไปเฮ็ดมาหลาย เขาก็ใส่ปุ๋ยอินทรีย์มา ซุมื้อก็เฮ็ด ดินก็ดีขึ้นมาคือเก่า แต่ว่าเฮ็ดนาสมัยใหม่นี่ ทั้งฉีดยา ทั้งหยัง มันก็บ่ค่อยดีปานใด คันเฮาฉีดยา ฉีดยาไปปนเปื้อนกับน้ำจั่งซี้ มันก็เป็นอันตราย พวกสัตว์อยู่ในน้ำ กุ้งปลา พวกหอย พวกปูปลานานาเนี่ย มันก็อยู่บ่ได้ กบก็เบิดไป เห็นบ่ อันเขียดนี่มันมาฮ้องอยู่ในวัดนี่ สนั่นอยู่นี่ ถ้าอยู่ทางนอก มันสิอยู่บ่ได้ ยัดนี่กัน มันเบิดไปนำเด้ ซุมื้อนี่ จั่งซี้นะ อันนี้คือกาลเวลาที่มันเปลี่ยนไป เอ้า บอกไปเอามา มันก็จักอิหยังแหน่ มันมี ก็ขอให้ญาติโยมเฮาเด้อ พากันอย่าสิลืมเข้าพรรษา เข้าพรรษาปีนี้ ไผสิจำพรรษาไส พากันตั้งใจสร้างคุณงามความดี รักษาศีล ข้อวัตรปฏิบัติ เอาบุญเอากุศล เอาบุญเอากุศลไว้ เฮาบ่ฮู้จักดอกว่าชีวิตของเฮาสิไปอยู่ออกพรรษา ฮอดบุญกฐินแล้ว ฮอดปีใหม่ เฮาเฮ็ดไว้ตั้งแต่เฮามีโอกาสนี่ ถือว่าดีที่สุด ก็ขอให้ญาติโยมทุกคนจงมีแต่ความสุข มีแต่ความเจริญ อยู่เย็นเป็นสุข ภายใต้ร่มเงาแห่งบวรพุทธศาสนา ด้วยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาลทุกคนเทอญ